우리가 기도하면 하나님께서 응답해 주신 줄로 믿습니다. 私たちが祈る時に神様は答えてくださることを信じます。アメン。오늘 기도의 능력이라는 제목으로 하나님의 말씀을 증거하려고 합니다. 이노리노 치카라という題を持って御言葉を伝えていきたいと思います。 오늘 본문 가운데 고난 당하는 자가 너희 가운데 있느냐? 그럼 너는 기도해라 이렇게 말씀했습니다. 苦しんでいる人がいますか？そうするあなたは祈りなさいと今日の本文の中にあります。 우리들 삶 가운데 즐거움이 있느냐? 그렇다면 찬송하라 이렇게 얘기했습니다. 喜んでいる人がいますか？その人は賛美しなさいとあります。 그렇게 살기를 예수님의 이름으로 皆さ 축복합니다. んそのように生きられますように主の皆によって祝福します。 우리 인생을 돌아보면요, 이렇게 크게 즐거울 때가 있고 힘들 때가 있고 이렇게 나눌 수 있지 않을까 생각해 봅니다. 私たちの人生を大きく分けて苦しい時と喜んでいる時というふうに大きく分けることができるんじゃないでしょうか。 다시 말해서 우리들의 인생 가운데 기도와 찬송으로 살아라 이런 말씀입니다. これは言い換えれば代入すればですね、祈りと賛美で生きなさいということになるでしょう。 하나님을 믿는 사람은 기도와 찬송으로 매일 살아야 될 줄로 믿습니다. 神様を信じる者は祈りと賛美で生きていくことになります。 그렇다고 기도하는데 찬송하는데 전혀 말씀과 상관없는 그러한 내용을 한다면 그건 문제가 되겠죠. でもその祈りと賛美は神様の御言葉に基づくものでなければなりません。 그래서 그렇게 생각해 보면요, 우리들 삶 가운데 말씀과 기도와 찬송, 요거는요 우리 신앙생활 가운데 꼭 필요한 겁니다. ですから私たちの生活の中で御言葉と祈りと賛美が三本の柱のようになっているべきであります。 우리 삶 가운데 이러한 것들을 계속한다는 것은 우리 안에 힘든 것도 있고 즐거움도 있습니다라는 것이겠죠. その世の中で私たちがその三本の柱の中でも苦しみがあり、また喜びがあるでしょうということであります。 근데 사람은 힘들 때에 더욱 하나님을 찾게 됩니다. でも人というのは大体ですね、苦しい時に神様と呼び求めるんではないでしょうか。 때로는 힘들 때 하나님과 멀어지는 사람도 있어요. あるいはむしろですね、苦しい時に神様から離れていく人もいるかもしれません。 우리 인생에 힘든 때일수록 하나님께 더 가까이 가기를 원합니다. 私たちの苦しければ苦しい時ほど神様に近く行くべきであると思います。 하나님께 주여 하고 기도하면 힘이 납니다. そして神様助けてくださいと祈るのであれば主が力を与えてくださいます。 그렇기 때문에 고난 때 더욱 기도가 필요한 줄로 です 믿습니다. からそのような苦しい時にこそ祈りが必要であると思います。 오늘 본문에 이러한 기도를 해라라고 말하는데 오늘 세 가지를 좀 이렇게 말씀드리고자 합니다. 今日の本部はそのような時にこそ祈りなさいということですけれども、3つ話したいと思います。 첫 번째는 믿음의 기도입니다. 一つは信仰の祈りです。 두 번째는요, 의인의 기도입니다. また義人の祈りです。 세 번째는 간절히 기도하는 겁니다. そして切なる心を持って祈りなさいという 이 こと 세 です。 가지를 한번 생각해 보려고 こ 합니다. の3つについて今日は考えたいと思いま 먼저 す。 첫 번째로 믿음의 기도입니다. まず信仰の祈りです。 믿음의 기도는요, 병든 자를 구원할 수 있다고 기록되어 있습니다. 信仰の祈りは病む人を回復させますとあります。 믿음으로 기도하면 병든 자도 치료받는 줄로 믿습니다. 信仰による祈りは病む人を癒す力があると信じます。 근데 우리 속에 믿음이 있느냐 없느냐 이게 중요하겠죠. でも私たちの中にその信仰があるかないかが問題であります。 가끔 이런 얘기를 들어요. 時々このような方がいらっしゃいます。 목사님 기도하는데요, 전혀 변화가 없어요. 先生、祈ってるのにね、全然変わりません。 기도하는데 응답이 없어요. 祈ってるのに、答えが何か分かりません。 이런 얘기도 사실상 듣습니다. そのような話を聞くこと実際にあります。 그런데 가만히 생각해보고 가만히 이렇게 보면요, 왜 그러냐면 믿음 없이 기도하는 거예요. でもその人たちの特徴はですね、信仰、必ず神様が答えてくださると信じないで祈っている特徴があります。 우리는 기도할 때 믿음으로 기도해야 될 줄로 믿습니다. 私たちは祈るときに信じて祈ります。 믿음도 정도가 있습니다. 信仰もその程度、レベルというんでしょうか、あります。 어떤 사람은 큰 믿음도 있고요. ある人は大きなサイズの信仰 어떤 があり、 사람은 작은 믿음도 있습니다. ある人は信仰のサイズが小さいかもしれません。 예수님께서 배를 타고 풍랑을 만날 때가 있었습니다. イエス様が船に乗ってですね、嵐にあったことがありました。 예수님은 배에서 주무시고 계셨어요. その時にイエス様は船で寝ておられたんですけれども、 지네들은 소동이 났습니다. その時に弟子たちがですね、もう本当に混乱が起きました。 예수님 예수님을 깨우는 거예요. イエス様 큰일 はもう 났어요. 大変です、嵐 아니, です。 지금 주무실 때가 아니에요. 今寝てる場合じゃないでしょう。 예수님 그때 지자들에게 믿음이
작은 자여 이렇게 얘기했습니다. イエス様はその時に信仰の薄いものだなとおっしゃったんです。 믿음이 작은 때가 있습니다. 信仰が小さくなる時があります。 두려움이 너무나 커서 その恐れがあまりにも大きく 우리 て 지금 환경을 너무 크게 보니까 今環境だけ見たらとてもそうなるような気がしなくて 더 큰 하나님이 있는데 더 큰 하나님을 볼 수가 없을 때인 것 問題や 같습니다. 環境よりもっと大きな神様を見失うことがあります。 그런데 성경에 보니까 큰 믿음을 가진 사람도 있어요. でも聖書には大きな信仰を持っていた人もいました。 예수님이 문둥병에 걸리신 환자를 치료하셨습니다. イエス様がサラートにかかった人を癒された場面がありました。 그리고 길을 가던 중에 백부장을 만납니다. その道の途中でですね、100人隊長に会いました。 그 백부장이 예수님께 이렇게 얘기하는 거예요. 100人隊長がイエス様に言ったんですね。 예수님, 제 부하가 지금 아픕니다. 저희 부하를 좀 치료해 주십시오. イエス様、私のね、部下がいるんですけど、その部下にうちにちょっと一人、今、病気の人がいるんです。ちょっと治していただけませんか。 그래서 예수님이 그래? 그럼 가자. 이렇게 얘기했어요. イエス様はですね、そうか、行こうとおっしゃって。 그랬더니 이 백부장이 하는 말이요. 예수님을 감히 저희 집안에 들여놓다니 감당치 어렵습니다. 예수님, 말씀만 하옵소서. 이렇게 얘기했습니다. イエス様、そのようなことはなさる必要はありません。私も部下がおりました。私の部下に命令すればついてくるんです。あなたのお言葉だけで大丈夫ですとおっしゃいました。 나도 군인이라서요. 부하가 있어서 내가 명령하면 부하가 내 말 잘 듣습니다. 私も100人部隊の隊長ですけれども、私の下にいるものでさえ私の言葉一言で言えば聞くんです。 예수님, 말씀만 해 주시옵소서. イエス様は神様でしょう。あなたの一言あれば、その病が癒されるはずですとおっしゃいました。 말씀만 하시면 치료될 줄로 믿습니다. あなたが御言葉さえ語ってくだされば、その御言葉によって癒されると信じますと言っ 그 たんです。 시간에 그 백부장의 부하가 나았습니다. その100人隊長の言葉の通り、信仰の通り、その瞬間に離れたところに入れたその部下が癒されたのであります。 할렐루야. アメン。 예수님은 이렇게 큰 일을 하셨습니다. イエス様はそのように言葉一つで大きなことをなさいました。 근데 예수님께서요, 이 세상을 떠나실 때 뭐냐면, 너희들은 이보다 더 큰 일을 하리라 で 말씀하셨습니다. もイエス・キリストがですね、ご自身がこの昇天されるときに私がやったことよりももっと大きなことをあなた方はやるでしょうとおっしゃったんです。 할렐루야. アメン。 우리들 삶 가운데도 하나님의 큰 능력이 나타나는 줄로 믿습니다. 私は信仰を持っている者が信仰を持って祈るとき神様がもっと大きなことをしてくださると信じます。 그래서 질병에 여러분 지지 마시기 바랍니다. ですから皆さん病があるからといって負けないでください。 병이 들 것 같으면 예수 이름으로 해서 쫓아내세요. もし病が来たらですね、イエスの名によってされと祈ってください。 하나님이 데려가시면 데려가시는 거고요. 우리는 싸울 땐 싸워야 되는 거 아니겠습니까? 神様が連れて行かれるときは連れて行かれますけど、私たちの側では戦うべきものと戦うべきであります。 저는 신학교 때요, 신학생 때였는데 굉장히 두통이 심했었습니다. 牧師が新学生の時でありました。結婚してまだ間もない頃でありますけれども、非常に片頭痛がひどかったんです。 이유는 모르는데요. 머리가 막 지근지근 막 터질 것 같은 아픔이 있습니다. 理由なしにですね、もう時間関係なしにそのものすごい頭痛が襲ってくるんです。 저는 어렸을 때 머리에 질환이 있었어요. 幼い頃にですね、頭に病気がありまして、 그래서 태어나면서부터 그걸 가지고 있는 병이었는데 아기는 말을 못하지 않습니까? それはですね、幼い頃、本当に幼児の時、乳幼児の時からあったことですけれども、子供というのは自分のことをですね、親に言葉で話せませんから、 그냥 울기만 하고 있었습니다. ただ泣いてばっかりいたんです。 그런데 어머니가 이제 저의 고향은 제주도인데요. 당시에 병원이 딱 한 군데가 있었습니다. 生まれはですね、最終島でありまして、当時も最終島ですけれども、病院がですね、一箇所だけありまして、 새벽에 저를 둘러놓고서요. 병원에 간다고 병원에 가신 거예요. あまりにも子供が泣きますから理由が分かりませんから、朝早くですね、暗いうちに起きてですね、そして背負って病院を訪ねて行かれたわけです。 외국 선교사님이 하시는 병원이었습니다. それはですね、外国人の宣教師の方がなさっている病院でありました。 그분이 이제 머리를 이렇게 이제 몸을 만져보고 겉으로는 외상으로는 이상한 데가 없는 겁니다. そしてこうですね、触ってみまして触診をして、この子おかしいところはないと思うんですけれどとおっしゃったんです。 어머님 생각엔 아이가 어디가 아픈 것 같냐고. でもですね、子供は何も言えないじゃないですか。泣いてばっかりいるこのことを考えて、お母さんの考えではこの子どこが悪いとお考えですかと聞かれました。 어머니가 머리가 아픈 것 같다고 얘기를 했습니다. よくわからないけど、頭が痛いんじゃないでしょうかとお母様はおっしゃいました。 메스로 머리를 툭 쳤는데요.
이거 머리가 퍽 터진 겁니다. そしてそれを聞いたその宣教師のお医者さんがですね、頭をですね、メスでちょっとついただけでそこから膿が吹き出しました。 머리는 압력이 세니까 피고름이 막 분수처럼 나온 거야. そこからですね、噴水のようにその膿が出てきたわけです。 저는 어려서 기억이 잘 안 나는데 전해 오는 전설에 의하면 바켓스 한 바켓을 받았다는 전설이 있습니다. もちろんですね、牧師はその時幼いですから記憶はありませんけれども、言い伝えによりますとですね、もう幼い子供からもうバケツいっぱいぐらいの膿が出たという、どんなに出たんでしょうね。それぐらい出たそうです。 또 아이를 데리고 오면서 병원이 너무 머니까 병원에 왔다 갔다 할 수 없으니까 어머니가 지혜로 소나무를 꺾어가지고 껍질을 벗겨가지고 이게 머리에 구멍 난 데 껴놓은 거예요. 고름이 계속 나오라고. そしてですね、病院までの距離が遠いので、行ったり来たりすることができませんから、お母様はですね、松の葉っぱをですね、そこの、ちょっとこうメスでついただけ小さな穴ですが、そこに松の葉っぱをですね、刺して、そしてそこで蓋をしました。 지금도 이발소 가면 여기 10원짜리 동전이 여기 하나가 있습니다. ですから、今でもですね、散髪屋さんはご存知だと思いますけれども、ここにその傷跡があります。 그래서 옛날에 꺼봉이라는 만화를 봤는데 굉장히 은혜를 많이 받았어요. 昔キャラクター漫画のキャラクター꺼봉이というキャラクターがあったんですけどね, 그 꺼봉이가 왜 꺼봉이냐면 엄마가 머리를 깎으라고 10원을 줬어요. 근데 얘가 돈을 줬는데 이걸 다 과자를 사 먹고 10원만 남은 거예요. 그래서 이발소에 가서 10원어치만 깎아달라고. 그래서 여기 10원짜리 동전이 남은 거죠. そう漫画の内容がですね、お母さんがお金をくれたんですけれども、そうお金使っちゃって10円玉だけ残ったっていうね、そういう漫画があるらしいんですけども、そういう漫画を見ると自分のことを考えますという笑い話であります。 가끔 이렇게 보면서 어쩌면 내가 그때 죽었을지도 몰랐을 텐데 이런 생각을 해봅니다. ですから本当に私はその時もしかすると神様が生かしてくださらなければもう今この世にはいないかもしれないというふうに考えたことがあります。 그래서 청년이 되고 어른이 됐는데도 신학교를 다니면서 머리가 아픈 것은 내가 어렸을 때부터 가지고 있는 병이 아닐까 하면서 혼자 그냥 아픈 마음을 끙끙 앓고 있었습니다. ですからそのように小さい頃そのような話を聞いていましたから結婚した当時ですね、そのすごい片頭痛っていうのはその時の名残じゃないかなというふうに考えたんです。 근데 어느 날 기도를 어느 날 머리가 너무 아프기 시작했습니다. ある日ですね、そのように考えて中でもう耐えられないほどの片頭痛が襲ってきました。 너무 아픈데 머릿속에서 사단이 저한테 얘기를 하고 있는 거예요. そのあまりにも痛いその痛みの中でですね、どこからか声が聞こえてきました。 야, 너 머리 쳐박고 그냥 죽어버려라. 하나님을 저주하고 죽어버려라. 이런 소리가 머리에서 막 도는 거예요. ずっとあまりにも痛いんですけれどもね、その声はこう言ったんですね。お前そんなに痛いのか、そんなに痛いと言いながら神様を信じるのが頭をどこかにぶつけて死んでしまえという声が聞こえてきたんです。 그때 그래도 믿음이 있으니까 그때 마지막 하나님 손을 잡아야 되겠다 이런 생각이 들었습니다. その時ですね、それでも信仰がありますから、私はこんな痛みの中でも神様を信じるんだ、神様から離れないぞと思いました。 그래서 입으로 막 고백을 했어요. ですからそれを心の中でだけではなくですね、その聞こえてくる声に勝とうとして声に出して言いました。 사탄 너가 나를 죽여도 나는 하나님과 떠나지 않을 거다. いや悪魔サタンよ、お前が私を殺そうとするのか、私は絶対に神様から離れないぞと。 난 죽어도 괜찮다. もしここで死んでも私は神様から離れない。 그런데 이렇게 기도를 하는 중에 머리에 이 아픔이 싹 사라진 거예요. そのように口で告白して祈るときに頭のその片頭痛、あまりにも痛かったどうしようもなかった片頭痛が一瞬でなくなりました。 하나님을 간절히 찾았더니 하나님 치료해 주셨습니다. 神様に切な心を持って祈ったときにですね、神様が癒してくださったことがあります。 그래서 지금까지 그때부터 지금까지 머리에 그 아픔이 없어요. そして今まで一度もそのような片頭痛はありません。 가끔 머리 아프면 그냥 저기 약 한 먹으면 금방 없어집니다. 時々片頭痛があってもですね、頭痛薬を飲めばすぐ治ります。 옛날에 그 아픔은 약을 먹어도 안 듣는 아픔이었어요. その時の結婚当初の痛みはですね、もう薬を何十泊飲んでも治らないひどい痛みでした。 하나님을 꼭 붙들면 하나님 치유해 주시는 줄로 믿습니다. 神様に切な心を持って苦しい時ほど祈ってください。神様は必ず答えてくださいます。 한 문둥병자가 예수님께 왔어요. あるサラートにかかった人がイエス様のところに来ました。 수많은 무리들이 모여서 예수님의 말씀을 드리려고 했습니다. 多くの人がですね、イエス様の言葉を聞きたくて集まってきていた時でありま 그런데 し 이 た。 문둥병자가 예수님 내 병을 좀 치유해 주세요. 나를 좀 거룩하게 좀 해주세요. 얘기를 했어요. これ今雷病と言われている人ですね、そのような病気でサラートと言いますけれども、その人がですね、イエス様私のこの病を癒してくださいと言ったわけです。 그랬더니 예수님이요, 일본어 성경에는 와타시노 코코로다 기억나래 이렇게 얘기하셨습니다. その時にイエス様はですね、私の心だ、清くなれとおっしゃったんです。 와타시노 코코로다 이게 뭐예요? 내 맘이요? 좀 지방 사투리 쓰면 내 맘이요? 그런 거예요. 내 맘이요? 깨끗해져.
그런 거예요. 예수님이 그렇게 하니까요, 이 문둥병자가 치유함을 받은 イエ 거예요. ス様のその一言でその病にかかっていた人はサラートがきれいに癒されました。 뭐 동경이나 아니면 서울이나 서울 사람들은 좀 표준을 나도 그렇게 생각해 깨끗하게 되세요 이렇게 얘기할지 모르는데 시골 사람은 좀 구수한 듯한 이런 억양이 될 것 같아요. 예수님은 시골 사람이었습니다. イエス様はですね、田舎出身の人でありました。 내 맴이요? 뭐 그랬던 것 같아요. 그래서 이 병자가 치료함을 받았습니다. このイエス様の私の心だ清くなれというその一言でその人は癒されたわけであります。 근데 이 문둥병자라는 거는요, 이 사람들과 마을과 내 가족과 친지와 격리돼서 살아야 되는 사람이었습니다. 本当はですね、このサラートという人は今でもそうでありますけれども、実際は隔離されて生きなければいけない、生活しなければいけない、家族からも全部切り離されて生きなければいけない人たちであります。 일본에도 불황민이라 그래서요, 그 병에 걸린 사람만 따로 떨어져 있어요. 한국에는 소록도라는 곳에 그렇게 따로 떨어져 살고 있습니다. そのような人たちをですね、隔離して生活するような施設が日本でもそのようなところがあります。 어느 날 피부가 허해지고 털이 허해지고 어느 날 갑자기 손가락 하나가 뚝 빠져버리고 살이 썩어서 문드러지는 그런 병입니다. それはですね、ある日皮膚が白くなってきて、また髪の毛も白くなってきて、そしてある日突然ですね、指がポロッと落ちてしまい、そして皮膚がどんどん腐っていく病気であります。 지금은 이거를 한센시 병이라 그래서요. 그래서 이 병은 전염이 되지 않는다라고 밝혀졌습니다. 今はですね、その病気は伝染しないということが分かりましたけれども、 질병이라는 것은 시대에 따라서 틀려집니다. そのように昔はですね、移るものだというふうにしてその隔離されて生きた、そのような時代があったわけです。 인플루엔자도 옛날에는 사람에겐 감염이 안 돼서 새들 사이에 감염되는 병이었는데 사람에도 감염되는 병으로 발전하지 않았습니까? インフルエンザもですね、昔は鳥インフルエンザといって鳥だけ感染すると言われていたものが今は人間にも感染する病気としてなってきました。 옛날에는 이 문둥병은 감염됐다고 그런 신뢰도 있었고 그렇게 생각했습니다. 昔はそのように伝染すると考えていて隔離された人生を生きたわけです。 그래서 사람들과 같이 살 수가 없어요. ですから家族とも一緒に生きれませんでした。 그런데 만약에 이 사람이 마을에 나타나면 사람들은 이 사람을 갖다가 돌로 쳐서 죽여도 괜찮았습니다. ですからもしですね、そのような人がですね、起きて犯して人里のところ出てきて人と一緒に生活するのであれば、その人を石打ちにして殺してもいいというような立法がありました。 이 사람은 어떠한 마음으로 예수님께 나왔냐면 내가 돌로 맞아도 죽어도 내가 마지막 목숨 걸고 예수님 앞에 간다 이런 마음으로 나온 겁니다. 当時このイエス様に私の病気を治してくださいとこの人混みの中に出てくるということ自体がですね、私は殺されても石打ちにされて殺されてもいいから治りたい、癒されたいという心を持ってイエス様のところに来たことがわかります。 성경은 굉장히 점잖게 기록되어 있습니다. 어떠나시고 イエス様聖書はですね、このように静かに文章で書いてありますけれども、 그런데 사실 그 속에 사람의 심령의 변화, 환경 이런 걸 생각하면요 굉장히 심각한 얘기예요. イエス様のところに来たとだけ書いてありますけれども、当時の背景、その人の心情を考えるともう切なる心、私は死んでもいいという心を持ってイエス様のところに来ていたわけです。 그 사람이 탁 나타나면 주위의 사람들이 쫙 갈라지면서 그 사람을 피해야 하는 그러한 환경이었던 もし 겁니다. その人が顔を見せただけで、顔を見ただけでですね、あの人が来た、映っては大変だということを私も死にたくないという心を持ってみんなが避けてしまう、そういう人だったわけです。 우리가 만약에 많은 사람들이 모였는데 내가 거기를 딱 갔더니 사람들이 날 피하고 다 샥 갈라지면서 도망을 가봐요. 얼마나 많은 수치심을 받을까요? 皆さんもしですね、玄関を一歩出た時にですね、あの人が出てきたと言って周りの人がみんな逃げてしまうようなそんな生活を送るとしたらどういう気持ちでしょうか。 그 애들이 돌멩이 던지면서 넌 뭐야 하면서 막 돌멩이 던지면 얼마나 괴로울까요? どんなにですね、その人の顔を見ただけでですね、立法ではその石打ちにして殺してもいいということがあるなら、あの人はね、嫌な人だよ、近寄っちゃいけないよ、そんな心でみんなが見たらどのように思うんでしょうか。 그런 수치심과 그러한 마음을 극복하고 예수님을 바라보고 나간 겁니다. そのように恥ずかしい、私は殺されても構わない、もしかしたら人にもうのけ者をされても構わない、それは目に入らなくて、ただイエス様は私を治してくださいという心で神の前に出てきたわけです。 다시 말해서 큰 믿음이라는 것은 내 주위에 있는 환경보다도 하나님을 바라보는 것이 그 마음이 더 큰 것이 큰 믿음인 줄로 믿습니다. この大きな信仰というのはですね、私が神様以外のもの何も見ない、他の環境を見ない、人を見ない、ただ神様を見て神様の前に出てきます。これを大きな信仰というんじゃないでしょうか。 때로는 부끄러움을 당할 수도 있고 ある
時は人から考えたら恥ずかしいかもしれませ 때로는 ん。 죽임을 당할 수도 있어요. もしたら殺されるかもしれないんで 그래도 す。 난 예수님만 붙듭니다. で 이런 も 거. 私はイエス様だけ信じてイエス様についていきますという心を 난 持って、 죽어도 좋아요 하는 믿음입니다. 私は死んでも構わないからイエス様に治されたいという心を 주님을 持って、 이렇게 꼭 붙들 때 역사가 일어난 줄로 そのよう 믿습니다. な心で切に神様の前に出ていくこの神様はほっとくはずがありません。 암에 걸린 분들도요, 이렇게 해서 치유받는 분이 가끔 계시더라고요. がんにかかった方がこのような心を持って神様に癒されたこともたくさん見てきました。 사람의 믿음은 사람이 판단할 수가 없습니다. 人の信仰は人が見て、その人の信仰どうだこうだということはでき 때로는 ません。 하나님이 사람을 일찍 데려가실 수도 있어요. 神様はある時はですね、本当に信仰のいい方ですら先に連れて行かれることがあり 이 ます。 죄 많은 세상에서 너가 괴롭을 당하느니 빨리 하늘나라로 와라 그래서요, 하나님이 싹 데려가시는 그런 사람도 있습니다. あまりにもですね、本当に純粋で綺麗な信仰を持っているがために、このような信仰を持ってこの世の中で汚い世の中で苦しむのを見ているよりは早く私のもとに来なさいと神様が早く連れて行かれることを見ることがあります。 이 세상에서 오래 살 거면요, 이런 질병과 싸워서 이겨야 될 줄로 믿습니다. 私たちが残されている以上はですね、この病と戦って生きていかなければならないんです。 환경보다 더 크신 하나님을 바라보시기 바랍니다. 環境よりも大きな問題よりも大きな神様を見上げていただきたいと思います。 이 기도는 능력이 있습니다. この祈りは力があります。 두 번째는요, 의인의 기도예요. 2番目には義人の祈りについて考えましょ 자, 의인은 어떠한 사람입니까? う。義人というのはどのような人のことを言うでしょうか。 이 세상에 의인은 없나니 하나도 없다고 기록되어 있습니다. 聖書はですね、義人はいない、一人もいないと書いているのに義人とは誰でしょうか。 구약 성경, 신약 성경에 보면 의인이라고 일컫는 사람들이 몇 분 있습니다. 旧約聖書にも新約聖書にもこの方は義人だと呼ばれた方がたくさんいらっしゃいますが、 구약 성경에 보니까요, 노아를 의인이라고 그랬어요. 旧約聖書ではノアでしょ 이 세상이 다 멸망할 때 이 노아의 가족은 그로 인해서 구원받았습니다. う。その義のゆえにですね、世の中すべての人が神様の滅びの手にかかった時もですね、洪水から逃れたのはノアの家族だけでした。 또 욥은 동방의 의인이었더라 이렇게 기록되어 있습니다. また東方の義人と言われている方にヨブという人がいます。 그런데 가만히 보면 그 사람의 생활을 면밀히 바라보면요, 정말 의인이었느냐 하면 죄가 전혀 없었느냐 하면 그것은 아니었습니다. だからといってヨブの人生を見てもその人に罪がなかったかといえばそうではありません。 그래서 구약의 성경은, 구약에서 말씀하는 의인은 죄가 전혀 없는 상태가 아니라 하나님을 따르려고 최선을 다해서 노력하는 사람을 의인이다 旧 말씀하셨습니다. 約聖書でこの義人と言われた人たちはですね、罪がなかったという意味ではなくて、神様に最善を尽くして神様を愛し神様に従った人たちを言うでしょ 욥 같은 경우는 이랬습니다. う。ヨブはどうだったでしょうか。 항상 하나님께 제사를 드렸어요. いつも神様に礼拝を捧げる人で 매일 ありま 예배를 した。 드렸다는 얘기입니다. それはいつも神様に忠実であったことを意味しま 근데 す。 어느 날은 예배를 드리는데 이런 예배를 드려요. でもある時はこのような礼拝を捧げました。 하나님, 나의 자녀가 밖에 나가서 바르게 산 줄로 알지만 혹시 내가 모르는 사이에 죄가 지은 거 있으면 그것까지도 용서해 주세요 하면서 제사를 드렸습니다. ヨブはですね、子供がたくさんいましたけれども、今私が知らないところで、今礼拝をしますけれども、私が知らないところで私が知らない罪を私の子供が犯していたとしたら、その罪でさえも許してくださいというような礼拝を捧げた 그 方です。 정도로 하나님을 사모하면서요, 하나님 말씀을 따르려고 열심히 それ 노력했습니다. ぐらい神を愛し、神様に従おうと努力した人であり 이런 ます。 사람들을 의인이라고 このよう 그랬습니다. な人を義人というふうに旧約聖書で言いま 하나님을 した。 따르려고 이렇게 간절한 소망으로 바라보는 사람, 하나님 그런 사람들의 기도에 들어준 줄로 믿습니다. 誠心誠意を尽くして神様に従おうとする人の祈りを聞いてくださるということです。 신약 성경에 누가 의인입니까? 新約聖書では誰を義人と言ったでし 예수 ょう。 그리스도를 믿는 사람을 의인이라고 얘기하고 新約 있습니다. の時代においてはイエス・キリストを信じるすべての人のことを義人と言っています。 예수 그리스도를 통하지 않고는 아버지께로 갈 수가 イエ 없습니다. ス・キリストを通してでなければ誰一人父の身元へ来ることはできませ 그래서 んとおっしゃいました。 예수님은 너희가 내 이름으로 기도할 때에 질병이 치유받는다고 で 얘기했습니다. すからイエス様は私の名によって祈るときあなたは癒されますとおっしゃい 내 ました。 이름으로 악령을 쫓는다고 얘기했습니다. 私の名によって祈るとき悪霊を追い出すことができると言いました。イ 예수님의 이름으로 큰 능력을 행할 수 있는 줄로 エス・キリ 믿습니다. ストの力が、イエス・キリストの皆に力があると信じます。 그러므로 믿음을 가지고 주님의 이름으로 기도하시기 ですから 바랍니다. 皆さん、イエス・キリストの皆によって信仰を持って祈ってください。 눈앞에 보이는 태산 같은 것도 믿음으로 기도하시기 바랍니다. もし大きな山が私の前にあると思う方も、イエス・キリストの皆によって信仰を持って祈ってみてください。 하나님의 능력을 체험할 수 있을 줄로 믿습니다. 神様の奇跡を体験することになると信じます。 세 번째입니다. 3番目に、 간절한 기도입니다. 切なる祈りであります。 간절한 기도. 切なる祈りというのは、 이 간절한 기도의 대표적인 인물로 오늘 본문에는 엘리야를 꼽고 있습니다. この代表的な人として今日の本文ではエリアについて書いてあります。 그런데요,
이 엘리야는 어떤 사람이었냐면 우리와 똑같은 평범한 사람이었다 이렇게 얘기하고 있습니다. でもこの代表的な人としてエリアを挙げながらも普通の人普通の平凡な人私たちと同じだったというふうに書いてあります。 그런데 이 엘리야가 기도하면 하나님께서 하늘 문을 열어서 비를 내리시기도 하고 멈추기도 하시고 그러셨다는 거예요. でも私たちと同じ人間なのにエリアが祈ると天が開いたり天が閉じたり雨が止んだり雨が降ったりするとおっしゃったんです。 이 말씀은 우리도 하나님께 기도하면 하나님 응답해 주신다는 말씀입니다. これは私たちと同じようなエリアが祈るとそのようになるのであれば私たちもそのように祈れば同じようにできるということを意味します。 그러면 엘리야는 어떻게 기도했을까요? じゃあエリアがどのように祈ったんでしょう。 누구든지 엘리야처럼 이렇게 기도하라는 겁니다. 誰であってもイエス・キリストの皆によってエリアのように祈りなさいということでしょう。 엘리야는 바알 선지자가 싸웠던 유명한 사람입니다. エリアはバールの偽預言者たちと戦って有名な人でありますけれども 오늘 본문의 내용에 있는 곳을 찾아가 보면요, 그가 비를 내려달라고 하나님께 기도하는 장면이 나옵니다. 彼がですねエリアが神様に雨を降らせてくださいと祈った場面が出てきます。 보면요, 전부 모두가 뭐라고 기록되면 부르짖어 기도하였더라 이렇게 기록되어 있습니다. そのですね場面を見ますとみんな叫んで祈ったことがわかります。 부르짖었다는 거예요. 叫んで祈ったということです。 아, 오늘 비가 안 올려나 비 좀 내렸으면 좋겠네. 하나님 비 좀 내려주세요. 이렇게 기도한 게 아니에요. ちょっとね畑に水やるの大変だからねちょっと神様ちょっと雨降らせてくれればいいなとかそういう祈りではないということですね。 주야 하면서 막 부르짖으면서 기도한 겁니다. シュヤーと言いながら切に祈ったわけで 그의 す。 모습을 어떻게 표현하냐면요, 그가 엎드려 기도했는데 무릎을 꿇잖아요. 사람이 무릎을 꿇고 기도를 한 머리를 이렇게 숙이면요, 얼굴이 무릎과 무릎 사이에 얼굴이 이렇게 들어갔다고 기록되어 있어요. どれぐらい切に祈ったかと言いますとですね、ひざまずいて祈るときにそのひざまずいた両膝の間に頭がうずまって頭が見えなくなるぐらいうずくまってひざまずいて祈ったということが書いてあります。 저도 엎드려서 기도한 적이 많습니다. 私たちもひざまずいて祈ることがあ 자, るんで 이 すけど 말씀을 も 읽고 저도 흉내를 한번 내봤어요. 真似をしてみました。 무릎을 꿇고 엎드려서까지는 기도하는데요, 주여 하면서 무릎 사이에 얼굴을 집어넣으니까 안 들어가요. シュヤーとやりながら膝の間に頭を入れてみようと思ったんですけどね、もう腰が痛くて入りませんね。 이거를 한두 번 해서는 되는 게 아닙니다. これはですね、1回2回やってすぐできる祈りじゃないということが分かりました。 이제 여성분들 요가를 하시는 분이 계시지 않습니까? もしかしてヨガをなさる方いらっしゃいますか？ 근데 요가를 하시는 분은요, 한 번에 동작이 뭐 딱 완성되는 게 아니에요. ヨガをする方もですね、1回でそのポーズができるんじゃないと思います。 뭐 태권도도 마찬가지죠. テコンドーもそうですよね。 그 동작을요, 수도 없이 그냥 100번이 아닙니다. 내가 보니까요, 도장에 가니까 100번만 시키는 게 아니라 몇만 번을 시키는 것 같아요. 똑같은 동작을. テコンドーの道場行ってみますとね、キムシハンがですね、一つの動作をね、ヨチャチルギとか一つやるのでもね、100回どころじゃないです。何千回やらせてますよ。 옆차기 자세가 안 나와요. いくらやってもそのね、横蹴りのこの姿が、このポーズがなかなかできない。 저는 何千回やる。 신체적으로 엉덩이가 좀 다른 사람보다 많이 튀어나왔습니다. 牧師がですね、よくご存知の通りですね、他の人よりはちょっとでっちりでございまして。 자꾸 엉덩이를 집어넣으려는 거예요. 자꾸. 牧師先生、お尻をちょっと引いてくださいという、キムシハンが言うん 안 です。 들어가요. 신체적으로. なかなかね、もともと出てますから入りません。 근데 수도 없이 해야지 조금씩 자세가 잡히는 거예요. それをですね、何千回やって、やっと1回ぐらいポーズができるから。 엘리야가 두 사이에 머리가 들어갔다는 얘기는요, 한두 번에서 그렇게 됐다는 얘기가 아닙니다. エリアが膝の間に頭が入るようにひざまずいて祈ったということはいっぺんにできたことではない。 그는 보통 사람이었지만 엄청나게 기도했다는 겁니다. その人は普通の人でありましたけれども、私たちと違うのはそれぐらいたくさん祈ったということです。 그래서 우리가 몇 번 하나님 이거 좀 해주실라우, 그래서 안 들어주시면 에이 하나님 거짓말쟁인가 봐, 이렇게 하면 안 된다는 거예요. ですから私たちが祈るときにですね、何か祈ってみて、なんか効果がないかしらと言ってですね、祈っても聞かれないかしらと思ってやめてはいけないということです。 기도하면 응답받을 때까지 기도할 줄로 믿습니다. 祈りが答えられるまでするのが祈りです。 부르짖어 기도했더니 하나님께서 하늘 문을 열어주신 거예요. 神様に叫んで祈ったらば神様が天の窓を開いてくださいました。 오늘 본문 말씀에 이렇게 기록한 이유는 今日の本文にこのように書いてある理由は 아니 수백 년 전에 있었던 이 일을 갖다가 신약 시대에 얘기하고요, 또 2000년이 지난 오늘날 우리가 이 말씀을 똑같이 읽으면서요, 이 말씀은 오늘도 역사하기 때문에 오늘 우리가 읽는 줄로 믿습니다. この聖書が書かれたこと自体がですね、もう何百年前のことであるのにもかかわらず、その書かれた時にもエリアの話はもう数千年前のことです。その数千年前のことを今この私たちが数千年後に読んでいるということはですね、神様が私たちにこれと同じようにしなさいとおっしゃっていることだと信じます。
하나님은 과거의 하나님이 아니라 오늘의 하나님인 줄로 믿습니다. 神様は過去の神様ではなく、誰かの神様ではなく、私の神様であり、現在今生きておられる神様であります。 모세도요 신명기에 설교를 합니다. 新明記でモーセもメッセージをしました。 39년 전에 10계명 받은 거를 갖다가 39년 지난 다음에 여러분들이요 드려 오늘날 하나님께서 이렇게 말씀하십니다 하면서요 10계명을 얘기하고 있는 거예요. 10回という有名なですね、神様の掟でありますけれども、これをですね、もう39年前に一度いただいたにもかかわらず、また39年前後にですね、同じことをもう一度語っているのであります。 가나안 땅에 들어가기 전에 이스라엘여 하나님의 말씀이 이렇다 하면서 가르치고 있습니다. そしてカナンの地に入る、神様の約束の地に入る前にですね、またイスラエルのために教えているんです。 성경에 기록된 말씀은 과거의 얘기가 아니라 오늘 우리들의 얘기인 줄로 믿습니다. 聖書に書かれている話はですね、過去の話ではなく、現在、今私たちのために語られている神様のメッセージであります。 그래서 오늘 우리도 엘리야처럼 기도한다면 ですから私たちがエリアのように祈ってみましょう。 하나님의 큰 능력이 임한 줄로 믿습니다. 神様が働かれていることを見ることになると思います。 결론의 말씀입니다. 結論を申し上げます。 믿음의 기도합시다. 信仰を持って祈りましょう。 환경보다 하나님이 더 크신 것을 믿으시고 기도하시기 바랍니다. 問題よりも神様の方が大きいことを信じて祈りましょう。 문제가 생기면 문제가 너무 크게 보여요. 問題が起きるとですね、問題だけ大きく見えるのが私たちで 그것보다 はな 우리 いでしょう 하나님 か。 더 위대하신 줄로 その 믿습니다. 問題の上におられる神様をもっと見上げましょう。 우리 모든 신앙의 근원은 예수님입니다. 私たちの信仰の根本であられるイエス様を見上げましょう。 예수의 이름으로 기도합시다. そしてイエス様の皆によって祈りましょう。 엘리야처럼 간절히 そ 기도합시다. してエリアのように切に祈りましょう。 몸이 변형될 정도로 그렇게 기도했다는 겁니다. もうそれが体にですね、当たり前になるぐらいですね、祈りましょうということなんです。 한간에 낙타무릎이라는 책이 많이 베스트셀러로 읽혀졌었습니다. 昔ですね、ラクダの膝という本がベストセラーになったことがありますが、 너무 많이 기도해가지고요. 이게 무릎과 그 다음에 여기 발등에요. 이게 굳은 살이 베긴 겁니다. あまりにも祈ってですね、その膝と、どこだ、足の甲のところですね。まあ、ひざまずいて祈りますから、膝とその足の甲のところですね。その跡が残るぐらい祈ったというような内容の本であります。 낙고가 됐기 때 라크다의 요원이 가다치가 가왔다. 거의 고래ぐらいですね. 낙타처럼 이렇게 굳은 살에 베겨서 울퉁불퉁해진 다리를 하면서 기도하면 능력이 있다라는 그러한 책이었는데요. 여러분, 우리가 하나님께 간절히 기도합시다. 私たちがその祈りだこができるぐらいですね、切に祈りましょう。 점점 시대가 지나면 이 기도하는 사람들이 없어져요. 時代が行けば行くほどですね、祈りがどんどん足りなくなってきていると思います。 하나님께 부르시면 우리의 기도에 응답해 준 줄로 믿습니다. 神様は私たちの祈りに、切なる祈りに応えてくださると信じます。 아합의 시대에 엘리야는 기도했습니다. アーブの時代にもエリアも祈りました。 이스라엘이 제일 죄악된 그러한 시대였습니다. それはイスラエルの歴史の中でも一番暗黒時代でありました。 그러므로 환란의 시대가 가까이 오면 가까이 우리가 더 열심히 기도해야 될 줄로 믿습니다. 私たちが世の中が悪くなればなるほど、暗くなればなるほど祈らなくてはなりません。 그래서 살아계신 하나님을 간증하며 나타나며 영광을 나타내며 살기를 예수님의 이름으로 기원합니다. そして私たちを通して働かれるイエス様を証ししながら生きたいと思います。 기도하겠습니다.